好書啊！係啦，你知唔知點解會有聖誕老人㗎？唔知啊，你哋話我知。你話我知啊！距今1600幾年前，喺荷蘭有一個叫做尼古拉斯嘅和藹老人，佢一世都好中意幫人㗎。我3日冇食飯啦，俾啲嘢食我食啦，please。好痕啊，好痕啊！我3日冇沖涼啦，好臭啊！好凍啊！好凍啊！俾件衫我着啦！見你哋咁慘，等我就送3袋金俾你先。哇！哎呀，咩嚟㗎？咦，我送到咗份禮物喎。呢份禮物係哈維市南方大集嘅禮物，哈維嘅爸爸媽媽好窮冇錢買禮物，但係佢哋住喺好遠嘅山上面喎。咁你仲快啲行？可能我冇咗選擇啦，我唔知未來係識講嘢㗎噃。識講嘢㗎。咁我哋快啲一齊行啦。得啊，唉，咁等我自己出發啦。唉，都咁夜啦，點上山好啊？咦，嗰度有個人喎。
你實在太愛心啦！個個都瞓覺嗰陣，你仲掛住出去送我心嘅，你嗰日係唔敢當，我只係做好面嘅啫。總之生活實得，我好緊嘅嘢喺心裏面嘅。聖誕老公公，我實在太感動啦！我送你一程啦，好唔好啊？好啊，多謝晒。聖誕老公公，你放心啦，我手機又安全又快，包咗去返屋企瞓個覺覺住。聖誕老公公，你冇事嘛？你要去邊啊？我多你一程啦。多謝你關心我啊！睇下天好熱咯，你喺度做咩啊？我趕住喺天光之前送上禮物俾出生貧窮家庭嘅哈維啊！哇，有愛心人喎，幫助有需要嘅人喎，果然都會仁者啊！你要去邊啊？我多你一程啦。多謝你啊！快上車啦！好啊。收飯未啊？收飯啦。準備未啊？準備好未？準備好。收飯。收飯。Oh, the weather outside is frightful, but tonight is delightful. And since we've no place to go, let it snow, let it snow, let it snow. Alabama goes out to stop, and I've brought some corn for pop. The lights turn way down low. Let it snow, let it snow, let it snow. So when we finally kiss goodnight, how I hate going out in the snow. Oh, but if you really hold me tight, oh, you hold me warm. 由於雪地太熱，山路太斜啦，個紅車喺斜路上面等咗一個嘭一聲，出部車終於死咗火啦！聖誕老公公同部車仲幫手推車添，但係架車行得好慢啊！聖誕老公公，對唔住啊，幫唔到你啊，不如你趕時間，不如你走先啦。多謝你載我一程啊，拜拜，拜拜。聖誕老公公，拍一拍身上面嘅積雪，深深吸一啖啖氣，決定繼續踏上征途。睇嚟都係行路比較實際，坐順風車似乎冇乜誠意喎。聖誕老公公走咗入一條村莊，見到一個滑雪板嘅女仔，但係心諗滑雪板唔係交通工具，今次一定唔會跌親啦。請問可唔可以借你塊滑雪板嚟用啊？我想去哈維屋企送份禮物俾佢啊！聖誕老公公，你天生老虎咁送禮物，真係有人心啊！當然冇問題，你拎去用啦。
哇，好啦，哇，哈維我唔會放棄㗎，你等我啊！1、2、睇嚟聖誕老公公要參加一下沙湖嘅頒獎禮啦，哈哈！不過我佩服你有堅毅嘅精神，加油啊！經過一番努力，聖誕老公公終於到達哈維家嘅小山坡咯。唔該晒你嘅幫手啊！拜拜，祝你一切順利啊！聖誕老公公靜靜雞將禮物放喺聖誕物度。第二日，哈維一起身就見到禮物，佢高興得跳咗起嚟，大叫大叫。而聖誕老公公呢，當然係翻屋企瞓覺好啦。太好啦！哈維得到聖誕老公公嘅禮物啦，唔知佢份禮物係點嘅呢？哇！有好大風啊！原來我哋頭先入咗呢本書嘅世界，點解咁快翻嚟嘅？究竟哈維收咗啲乜嘢禮物啊？We wish you a Merry Christmas and a Happy New Year. We wish you a Merry Christmas. We wish you a Merry Christmas. We wish you a Merry Christmas and a